còn hô từ bài vừa chất đo cho nằm chân á cha mà nhà mai hao thong miên gầm láng sai cha ali chất đo cho vẹt thì pin ấy cứ chìm nhà xa đại dương thư cai bị cá rồi mình chạy chậm lại hơi chúng chưa tha crom thằng pi crom bà phụ cốt ai nhưng mà toàn vô cho bác chim ra nó phải vô bằng thèm bà vừa vẽ đi tìm tia cả vô tịch chẳng bà sẽ chạy đại cu một hàng tiếp bàn sơ vô đại cu một hàng tiếp bàn vô nó có chui khi bàn này bà sẽ vô pin nhạt thì bà lúc thôi nhưng bà sắp hơi tay lúc thôi nhưng bà tới chăm sầm nua su tha tá nẹt thằng nhưng thời miền pi nẹt mà cho càng mốc đi crom ngoài nhá bà ấy mồi cốt mà cho càng mốc hay sẽ ấu được bằng chát mà nẹt mà cho càng gói đậm bay chọn bằng tụ dừng cả đấy nhưng su tha tá bong sải sạt ấy thằng bay nẹt nè sải sạt ấy chắc bong cất tới sạt cái rồi sạt má rồi sạt món rồi sạt tiề còn tái bong cốt bảo bong vô sạt món bong sạt máy thời vô sạt cái là mày không có gì bà sân này vô đôi khi nhà bạn mình tụ tiền chẳng chẳng này khang khỏi bà kia vô đôi dương kia ai nhìn trên này vậy bạn mình tụ tại bà kia vô kho khó dương anh nói kia bạn mình tụ tiền lúc ta là đó là lúc sẽ ôn vô cái đá đôi bằng ai nâng cọt trên này đó chẳng bà ấy dạ phê đập ram bình tí dương rộm rộm nó cứ bà ấy kết là hai tha bà ấy sẽ lại sát ấy nhé chẳng đập phê đại bà ấy chúc cứ bà ấy bị chạy chậm lái tạm dạ cài bị cà ọt chả lời tí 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 ọt còn tách cá nó cứ cho người ta mền mền ở đây khang khỏi mượt đắng ấy bọn tôi thua giang nắp còn lõm á đầm bay đây khang khỏi còn mượt đang thàn nó chỉ chậm lại bà bọn tại bà bọn chơi lại mà ở sầm hai sầm phao thà đi thà lấy sạch cá giờ bọn tôi thua chỉ sạch tì ấy đó anh đang cứ bàn với tôi thì chậm lại bọn tôi ở sầm hai sầm phao là cày cá nó cày cá bị chạy chậm lại bọn vô lại bọn chà lấy sầm chơi bọn chà rồi bọn san máy mau khang khang khỏi đầm bay chọn tôi như pin đại thơ mồn bao trăm triệu mượn nó bao nát chẳng cai cai vẫn từ thừa khó khăn nhất mẹ chỉ sạt đấy đó cứ như chậm lái đã khó bị sạt sủng nua xua thả sủng nua xua thả ta nẹt thừa đôi đây pê đại khơi cầm bông mà nuôi cầm bông lủng tật bà mà nuôi cầm bông lủng tật bao thấy chui cái tao ở việt nam rồi cò cho thở há chui quát rồi cò bọt sai rồi cò thơm đắng và thật tình vui ghê chẳng đập bê đầy rôm chẳng hai dương scop dương thở thơ cây cá hát dương chẳng khơi mình luôn lưng tắc bông thở thơ anh hát là mới chui dương mạch đập biếp dương mạch đập bông chong chui ghê rư gó sai rư gó hàng kê rư gó hàm ta cho mơ đó sai rư gó ấy chắc sẽ cho hàm được thỏa dương chẳng hát á hàm ta cho mơ hàm thá chẳng sẽ ôn dương lại bông cũng chát ba ta bông tia à dương thở thơ nơi lưng tắc ta dương thở thơ mạch bê đầy dương khơi dương chui có tòi biếp nà cây cá này khăn mốc tôi thôi khó khăn nhất bằng sáng mai tới thời đôi kế phần tái để giờ bây giờ làm gì có ngủ ấm cứ chụp chụp ở sáng đi làm chụp khỏi cho mình môi pi bay ok là xiêm là xiêm chát hay nắng bong sáng mai cái bông này sẽ liên cái gì bọn thái còn liệt đáy bọn sàn máy còn bọn tam nhầm đắng á tam nhầm sàn mới chát đôi chị ạ còn ta dương của mọt chẳng mua bọn sàn máy còn sàn sàn sập sập bọn sập nọ sập bọn sập sập sàn khát đấy không ai lưu khát tầm mục đích khát tầm mục đích nàng hả lưu mấy tích tích mấy hả mơ cái gà mấy mình được gì em bây là bờ tất cả cam mấy chân á bong sập tí bằng bong sàn bong sàn mang được skim không nè ok lư nè thì lư ba đây đây cái ca đấy bài này đâu thưa cái ca thưa cái ca à họ bài thưa ai chơi à trong thơ chơi mà thưa ai bọc sai ai niên chặt màu bọc sai niên chặt màu nàng bọc sai rư co chẳng mệt gì chứ bà bọc sai ai mẹ lùng tật nắng chặt sai bà tao không sai phải cứ thắc cái ca này cái nắng cái ca sao đây à cái ca cái à cha nắng bị lù bọc sai ô phải cho tầm cha à lâu bọc cha thứ cái ca sân chậm chậm bèo chậm lại cha còn mình bọc sai cứ con lùn tắc tơ mòn còn tơ chui bọc mình học sai bọc chơi hai tắc mình ấy chơi mà chơi mình lùn tắc thì do chui lùn tơ bà sân chỉ dừng lùn tơ á nẹt lùn nó cứ tao dừng ngọt tại mà tao dừng ngọt chứ còn cha còn vô lùn à ô anh ấy cho ngọt chứ à hai sẽ ôn thở hộc sai đấy ta kia đã kia mình bọc sai kia thở hộc sai sân rồi sao kia chơi hai tật sai ô thở hộc sai sân ba hộc sai sân hai bọn ấy bọc sai tới vòng chắc bọn ấy chụp sai mà bị tia hai sẹo sai mà hơi sẹo ô chắc đó ba tôi đang nghĩ đang lái rồi nè sai tám đi đó
อกสายสันอ่ะตาแกงอปองยังอัดยกสายกบัดบอกเจ้าพลับใจมันกินสายกบัดเหม็นจ้าไปเธอใจกบัดกินเธอตามไหนน้องอ่ะเจ้าสายกบัดไหมไหมท่าเข้าสายกบัดเธอใจกินน้องไม่เท่าสายกบัดที่ถกสายสันกินใจให้ตะไคร่บอกยกสายมันต้องดูดังเหมือนลงตึกกันป้าประตูบานในกล้องทีปีกล้องทีปีมากับเพิ่นก่อนยนเลยก่อนยนแต่ก่อนยกสายมาไปเตี้ยจ้าปันปีดังกินบ้องก่อนบ้องก่อนในเตี้ยหรอนั่งนานเลยบ้องก่อนน้องบ้องแล้วไหวยนแล้วนะทั้งปีเนี่ยแล้วยนแล้วเสียวจ้าบ้องเลือกบ้องก่อนเธอเธอเธอมกตันยนเลยน่ายืดเธอบ้องสามายเหมือนเนี่ยก่อนมันกายวิกาบ้องชาร์ปนี่คือทางบ้องสายมันซ้อมนั่งชาร์ปก่อนไปบ้องเตี้ยเนี่ยทั้งปีนั่งใต้เตี้ยเธอโดยกี่เธอไก่สามายโดยปันกระทะเกยอไอเกย์จ้าแม่ตาบ้องเตี้ยตัวบ้าแล้วเมื่อยี่สามวยเตี้ยจ้าตาวิญญาสาวไวสาธิตเลยนี่จะไม่เรียนน้องจะไม่เรียนคุณเครียดจะไม่ต่อเตียดจะไม่เรียนเยอะแล้วด่าผมไม่เรียนจอดนั่งหลับตาพอลไปไม่สกสกเนี่ยเตอร์เกตเตะมวยกับเรียงตาเนี่ยหนึ่งเวียนปฏิกรรมได้ระเบียบหน้าสกสกจะมาเตะกับเรียงมองปฏิกรรมอย่างไรไปไปกี่เม็ดรู้ก่อนส่วนน้อมรู้ก่อนเจเกตรู้ก่อนรู้ก่อนบอลสักเกตรู้ก่อนจะเอาหมกปฏิกรรมมาบอลคือไปน้องจังอย่างไรยังไม่ยังนั่งเสียไปอันนั้นสกสกจะมาเตะกับเรียงมองจังจำหลายบางคนปีนี้อาจมีการบ่าวติดจังเต้เต้กินมาแต่ของเลี้ยงเยอะนะกระเบื่อเฮ้จ้าปุ้ยชาตัดไว้กี่เบิร์นมอดกี่มันแต่ก็ใช้เบิร์นมอดกี่จานแต่ทราบประมาณสัมปองต่อปุ้ยปีไปปุ้ยปีปุ้ยชอบชอบโยยบักคอดละเสียงเปกไปมาได้กดข้ากดไปทุนไอ้ไทม์กดออดกดออดออดออดผมเพื่อดำชาดนางเอาเลยสับเซอนกดข้างเปกกดนังเธอไปไปชาดไปกี่ไปยังชาดได้เซอนสับจับกระบวยกออาอันนี้เตี้ยยังหายนะนะโอเคโอเคพี่จมลอยไก่กาเซอนได้ไก่กาเป็นไก่กาไหมสะดำนะสับบังสับก็บังก็ลืมติ๊กติ๊กว่าบ้านยิ่งลืมไหมบ้างสะดำปัดบ้านนี่เกิดชาวยิ่งลืมไหมเกิดจะได้เสียบพลบ้านไหนบ้านในทากิตะกับเพียงมาไปชื่อชื่อไอล์ปฏิกรรมแปลว่าคือไอล์นั่งไงวายมีนคังไวเกวันยัยเตะชายอยู่ถอยคนไหนนั่งไหมวายไก่แก่วายมันไก่แก่กับพี่เนี่ยอันมีนไอล์อะไรกันเนี่ยเสียอ้นชายอยู่ท้ายจับได้กี่สัวไปเมื่อไงบ่ามาท่าจับได้กี่สู้ไปกี่แต้มเลี้ยงจับได้ปุ๊บอะละก่อนกี่แต้มให้แล้วมังมังแต้มยังแต้มไปเอาเด็กกี่แต้มเลี้ยงปุ๊บจังจับได้กี่สู้สินมีหนึ่งไงโอเคอันนั้นปฏิกรรมคือสู้บางชาร์ตกี่ท่าบางชาร์ตถ้าก่อนกี่แต้มปุ๊บกบุญก็อายุหมดน่ะบุญก็อายุเฮ้ยไอ้มาแต้มเลี้ยงย่อแล้วบางต่อมาแล้วสามกี่แต้มปุ๊บจะเหื่อไอ้มาแตกกับเรื่องย้อมเนี่ยจำเพื่อไอ้เขาเจือกไอ้เจือกได้ยังบ้าบอกชาสะมวยต้อยมั้งสะสะติดไหมบ้องเอาได้สะเป็นสองสะใหม่แต่บ้องไปมันได้ไอโชว์มวยไปไปไอ้แก่ไอ้บอกจับเรื่องอันยังโอ้โอ้ไอ้เธอกายพิการบอสเอาการในการตามประตูวิ่งคือเรื่องไงยังมาบังวิ่งดองใช่แล้วยังมีอาการโยนประตูวิ่งคือเขาคนนี้นะใช่ไอ้กาคือบอกเสาดึงกองชาติบ้าหมอมโยนแล้วโยปีกันยังมั้งบ้าเราสู้จ้าจ้าเมื่อก่อนจุดจัดอะไรกันไหมจ้าสมรู้สู้ท่าตาเนี่ยจุดจัดอะไรกี่ท่ากันไหลน่ะเมื่อมันยังไม่เชียร์จังฮะทำไมบองสมรู้สมสู้ท่าบ่ายจุ๊ดๆกี่ท่าเลยนะว่าจำตอนเบื่อซอนี่ตาเนี่ยโจจัดเอาเกี่ยท่ากับไรหน้าโจจัดกี่ท่าไรหน้ามึงครับบ้องจังเอ้ยกูซาบ้องท่าบ้องไรงานจังบ้องกระตุ้นนะไรงานไรงานจังแล้วบ้องนะคือเธอไม่กูบอกว่าดึงก่อนแล้วก่อนก่อนจังเอากี่ท่ามอดบ่ายโจจัดกี่ท่าได้ไอ้จังเอ้ยใส่ไอ้ท่าเพลงไอ้นั่นน่ะกไรหน้าบ้องไรดึงไรดึงไปกับบ้องโอ้ยเกี่ยดึงนะวะเบ้ไปไปจับหน้าบ้องรู้ป่วยปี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 ชับเอ้ยมองสัตว์ไก่แก่มองสัตว์ไม่ไก่กาใส่โอนโดยไก่กาบอกไอ้แบะด่ะเออ
จังหวะไอ้เตยเต้ปยัดทำการฉลอยสับยมสับไอ้ได้ฉลอยเข้าเกิดแต่กิฉลอยตามบ้านมาไงออดเลยบังบัดไมโครโฟนด้วยบ่ข้ากาโอเคนาเซียมบังคอดคอดสับบังสับไอ้บังพอดเจ๊กิดังไงไงอาเซมอนโอเคได้ยังตาจังละจังสาวจะเลยจะจลายมวยนะผู้ตากายกาสาวนั้นโดยบองซานมาจังตาจะจลายมวยนะเจ้าจะกินทากอะไรนะสินไปชลายก่อจะจะกินทากก่อฮ่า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 บองซานนั้นสงสัยกินชายเถอะบ่มังกรจะกินทากปูอะไรก็จะเอามากกว่าปูจ้าก็จะเอามาปูไปฉลายไว้จะกินท่าไหนนะบองซานมั่งฉลายตรงนี้เนี่ยการทอกันอ่ะการทอกันอ่ะท่ากับคอประตูบานในกรอบตีปีเทียย้ำกว่าตายย้ำได้จนน่าจะออกกระบาดปัวอันเชลอันเนี่ยทออ่ะผมเคยไอ้บอกไอ้ฉลายเข้ามาได้จอมอันในทุนไอ้เจดีอ่ะไปยุกซับไปยุกบ่อยผมตาฉลายสุดดอนเถอะไอ้เหี้ยท่าได้ไหมท่าไม่จะท่าไม่แผลกวดไปสับแผลกวดแล้วชาติน้องจำมือแล้วไอ้กายเจ๊เอาจังแล้วมองนะบ้ากายแกบางสันมาไอ้บ้านเฉินน่ะไอ้บ้านถึงกอพ้องแล้วก็เจี๊ยพ้องถูกพ้องหมดได้ก็เจ๊ท่าอะไรนะแต่กินกันเจือจอมเจือกับกอแต่เอาจะกอได้เตียงมันไอ้ท่าทั้งไงไอ้ตั้นนั่งไงต่อเตี๋ยจะให้เราตะกอไอ้ได้ถูกไปเถอะอันเป็นเมียนสมราบสองอะไรบ่าแล้วประตูใบบุญจังไงจังยี่ใบจังยี่มวยไปเนี่ยน้องป้องบ่ให้จังยี่มวยไปเนี่ยนะนั่งต่อเอาได้มาบ่ให้บ่ให้ออกงานไปเนี่ยไปกับแน่มองไปตาเนี่ยโจชัดโจชัดตกตารูปป่ะไปตกตาไปเนี่ยเบาโจชัดโอ้ประมาณถ้าบ่ให้จิกกุมาราก็มาไรสลายกับแต้มไปได้ใช่โอ้ยแต่ยังเสียงไงหมุนหรือก็อะไรแค่ไหนสุนทรายสุนทรายหรือก็อะไรแค่ไหนไอ้จ้าแองกี้เบิร์ดไอ้ยังไงนั่งไงนั่งไงตอนบ่อยเอาทามอยู่สันตกตาปัวสับในเดือดเอาสับในเหงื่อไงตายที่ตาหรือก็คิดตีจังนั่งไอ้ตายกินตีไม่กินเมาตกตาแต่มีน่ามีกินเมาไม่กินเมาสันเมาอ่ะตาเฮ้ยปีไปจะไปโอ้ยปีโอ้ยปีบองสันมาเอชลาดนะหมายเนี่ยจิ๊กไอ้ชาร์ดบองชาร์ดเออลุยตามไอ้ลุยตามไอ้ปั้นตาบ่อยใส่คลายไอ้กอดกายกายได้ด้วยเนี่ยบองกอดกายจัดคลายจมลายบองจิตสับจิตมาไว้ถึงกายกายสับไว้ครับสับลื้อตายมองไปเธอบกมองจ้าสองครับมองกับสองมองสองกับสองมองสับตีตีมองตีตีจิ๊บชาร์จเพิ่มใจฉลาดสารไอ้จิ๊บกูจะต้องทำอะไรยอมไหมกูเบียร์ไอ้เบียร์ฉลาดกูจะให้ไปเยอะไปกูเบียร์ฉลาดไปฉลาดตกตายบ้องทำไม่ฉลาดยังยงเบียร์ได้บ้องทำไม่ฉลาดไปตกตายนะไปฉลาดสลัมบ่ให้บังเมื่อๆบังโยมุ่ยนะตกตาสว่าตกตาสว่าบ่าสว่าให้สว่าบังจังนั่งสว่าจังสว่าอ๋อจังสว่าจังนั่งไก่กาเพียงสว่าให้บักไก่ยังไงมาเนี่ยบักไก่เออไปบ่อยสมบ่อสมหาสมพลอาสัตว์ต้องมั้ยนั่งบังสันมาอะไรอ่อนกอดสันกอดสัตว์อะไรบังกอดดานิเซอร์ดานิเซอร์อีที่จุดจะดานิเซอร์ป้ามีตกตาได้นะจุดจัดจ้าไม่มีนะดานิเซอร์ได้ยังไงเมียนอัดนายเซอร์เมียนอัดเองอ๋อเมียนได้จังให้เตี้ยนไปพระพระเอาซะโชว์จัดความกูรู้มั้ยเนี่ยเฮ้ยอันเตอร์ออสเตรเลียอะไรอันเคยสัตว์กงรู้เธอเมื่อกี้รู้ป้าสันนายทวดเตอร์ออสเตรเลียได้ฮะชาร์กิทัสฟ้าอะไรอ่าแล้วการกองกูรู้อ่ะแล้วสัตว์กองกูรู้โล
ดจังโลดโลดโลดโอ้แมนแข่งรู้เพจที่ไปหมายถึงเพจที่ไปไปการเอาไปบาสฟ้าบาสเซนจะบ้องทานมาโยสฟ้าไม่อร่อยเถอะไอ้พวกไก่สฟ้าสฟ้าเหม็นจังไอ้บ้องก็ได้ก็มีอาจจะโบยมุกก็ได้แต่ในกองก็รู้โลดบาสฟ้าจังไม่เถอะบ้องสฟ้าต่อก็รู้อาจเลยอ่ะโอเคแล้วประตูกูรู้แย่กองรู้อ่ะบ้องอันนี้ก็มีนะกองจับประตูปานเลยครับนี่บอยอะไรรอมือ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 ก็ได้จ้าไม่ไม่ชิวไม่รอมือมองจ้าบ้าเลยจ้าแต่ดาราทำไมต้องจับดามละอ๋อหัวกำที่บอยไม่กำที่ปีบอยเลยเฮ้ยตุ้งสวานเนี่ยสำหรับแหวกกราวส้มสำหรับบอยแพลตซันแฟนซีโครจบักปีพลายโครจ 100% สายโครจสายโครจตึกก็จะตึกโครจเป็น 100% ขมิ้นสารชีดเคมีละอ้อสำหรับสกปรกเนี่ยตึกพลายเชอร์แฟนซีปีพลายเชอร์เป็น 100%เชื่อยังจานสันทักสันทอปีตราเบียแบล็คเฮดพร้อมแต่ก็กระวอลกับปองตราเบียแบล็คเฮดเปลี่ยมแนมาโตสโคปีเปลี่ยมเปลี่ยมสำหรับ200เครื่องหนึ่งชิ้นแอปราสดสำหรับประมูลบอลลิ้นเรียลกระวอลได้ชิ้นแอปวอนมาโตสมชอบกับปองในกอเตอร์มอกขี่มวยในเปลือบ้ากระวอลแบล็คเฮดเบียง้อมมอกในผิบจุกจีปีสร้างเครื่องสระวังทรงกับมากบอกไฟสันแตงแพลกระโดดสันเตสอาดมากกลุ่ยเมื่อไอ้เนี่ยปอนแตกซักได้บาร์มันแพลกระโดดไล่ดาวเตะให้หากนี้เคลียร์ตรายสะอาดจนไหนตัวเนี่ยดาวรงเคลียร์ระหดเพื่อไอ้สบายมันระลงสารเทียดเกมีพี่เราอ่อนเพื่อไอ้เธอสนามอัดมากันแต่ฉบับไม่นี่พี่เราอ่อนเนี่ยสารเทียดบางปอนสบายนับยังมันเพื่อไอ้สเต็กรังเยอะช่วยไอ้รังเยอะรวมโตหนังเรียบสมาร์หนังกัดบันทอยสนามอัดมาเราขยมเบียดไปแต่ดังออตี้สะอาดนะชมสมัดแพ็กชมใจแจ้งโชคใจให้นี่คือใบรถได้แก่ชแนลโมฮารุวอนบานแต่งสกปรกหล่อบานแต่งสำนักปีเอฟเอ็นอันบานครอนจะจื่อรอผลิตภัณฑ์เอฟเอ็นอันนำมุ้ยบริบบิ้งชมูกอาศัยฐานเล็กตู้สับกึบจบสารสัญญาเอฟเอ็นอันรุ่นตักนงทองชนอตเอฟเอ็นอันจับรุ่นบอลรีรอจงสัปดาห์ตูเตียงประติออบออซาโตอาทิตย์จุ่มและแต่งบรรดาแคดกรงดันมุ้งสำนักชแนลโมฮารุวอนปีการจื่อผลิตภัณฑ์รบบเอฟเอ็นอันรูปร้อนแรงมาจำมอห้าดูบนบัตรบอบอาจิรูปเนี่ยจิ้มมุ้งหนึ่งสมาร์ทโลนุ่ยโดบันกันแต่ฉันปราสำหรับเต๋อยาสาหนึ่งปราอินเทอร์เน็ตยี่ชูร์ร้อนแต่เพื่อตามการแนะนำสมาร์ทชีวิตรัวระเบิดกูไม่ได้พูดจิ้มมุ้งอัศวินนึงไอ้ขาดติดอัปยศตาเปิลระบบบันนี้จิ้มมุ้งทมอโดราเซลอาจพลิบันยูปนะมาเปรียบหนึ่งเปิลได้ปราทมอธรรมดาหนุทมอธรรมดาบำพลิบันแต่ปีมังปนอไอ้ทมอโดราเซลบำพลึกบ้านบาเตดับประมวยเมาโดราเซลชมวยโดราล็อกทำปูนกันบานยูขมิ้นกูปรีบครบตีกันไหลแต่มินมัดจ้าหนึ่งมัดทำไมร้องจำเนี่ยเนี่ยกรมแต่เมียนฮานามิหนึ่งรวยเพื่อนปนอฟรีซีสโรลังกาศึกษาฟรีซีสโรลังเนี่ยเนี่ยสโรลังมนุษย์ครบนี้ฟรีซีสโรลังเนี่ย100%ตึกพลายเชอร์ฟรีซีปีพลายเชอร์เปิด100%น้อมมาจูนลกแน่ดอยตึกพลายเชอร์ฟรานซีล้อสำหรับเนี่ยตึกพลายเชอร์ฟรานซีทอมมาจีด100%แบล็คแคทเบียร์
น้อมมาในเพียบโจ๊กจีแบบนี้คือจีแบกกัดสกัดได้ท่าตากรมองสันไม้หรือกับกรมระบบของชาติจีเนี่ยเชื่อตลอดแบกจังกร้อยแบบใบกุหลาบ่าวเล่นเกมอยู่วิกรรมที่ระบบยังจะประมันช่วยจะไปจนไปกันที่ระบบยังสวรรค์ในยานอคุณจะมีในอบทำกรรมที่ระบบยัง Blackhead Beer จีสตราเบียได้ผลิตลางได้ผลิตติดดามหนึ่งปัจจัยวิจิมมกปีอรอบ Blackhead Beer ได้เชื่อในมิตรสัญญาระบบชั่วโมงตั้งปีชนะมาปอนประมาณ150สมบูรณ์จะมีในรูปจีสตราเบียได้มีคลั่งกระอบช่วยชงันเลือกเกณฑ์ในประเทศกัมพูชีBlackhead Beer นอมังในผิบโจ๊กใจบ่าแต่นี่คือเจียแบบประลองร้อมร้อมร้อมแต่ดามเลยไม่ได้ประลองร้อมไอ้ร้อมไอ้สัตว์ปนแต่เพลงชุบบองแต่ชุบแต่ดามตัวเลยไปช่วยจังเลยดีมั้งดับไปก่อนเมื่อสักโอเคท่านเจ้าเนื้อเลยไอ้กรองของคราวนี้จ้าบาดนั่งมีเล็กมวยหดดาเล็กบุญดับไปยังร้อมร้อมร้อมแสนนั่งขังคอยโลดเล็กปียังหดถอเล็กปีจอนเล็กปีมองนะจ้าไปคลาบไปผลักโดจังมองถอเล็กนั่งมันอันได้เป็นไรยังก็เป็นโดเล็กมวยตัวนี้เล็กปีตัวน้องชูก้าวไปโลดโจมเล็กปีปุ๊บวิศวะตาลีเพียมันยังจ้าจับบองหดโดเล็กปีให้บองร้อมจังหวะลื้อลื้อจังหวะไอ้บองร้อมจังหวะนั้นให้ร้อมถอยแต่เอาเถื่อนจังหวะจังหวะอ๋อพิสมัติพี่อ๋อพิสมัติพี่พายห้ามเงี้ยคอยโอเคเล่ยขังคอยจะเจ๊งเป็นนาจะเจ๊งเล่ยมันยังเถื่อนโจลินนั่งคนแรกอะไรเงี้ยคอยดิเล่ยขังคอยนั่งไปเจ๊งนึกเป็นนาแต่พิกบาลบาลไปเจ๊งเป็นนาแต่จะไปเจ๊งอย่างดังคนแรกบองอันเนี่ยมุกก็อันแผลยังบานท่าโอ้เล่ยมันเล่ยมันเนอะให้บองมือขังคอยอันมีนขมิ้นมาจับภายในบองก็ประมาณนี้บ่าจังอันเอามือขังคราวเต๋บ่าคือถ้าจะจับเข้ามาเกี่ยงจับจังห้ามมือจังมีนจำนวนใบดองจ้าเนี่ยน่าจะยกมาใช้เงี้ยใบบรรทุกบานใช้เงี้ยนั่งแต่ตัวใจหรือพี่แต่แวะกลายเป็นต่อติดมากรมหดโจลบานท่าบอกว่าเราทองชาหดโจลเล็กมุ้ยบานท่าตำนานกรมยืนตำนานตำนานกรมนั่งบานมาบ่อยบ่อยหดโจลตำนานไอ้กรมยืนชนะนะจังบัดจะบัดโจลตรงพี่ยืนรอมือจะนัดจะนัดไอ้ยังท่าเนี่ยน่าหดโจลมุ้ยนั่งจะนัดชนะโอเคมุ้ยเตรียมมุ้ยพี่ไปจะเติมจ้ารวมบ้องรวมเพลงเล็กมาได้ยังรอมาดังป้าบอลรอมเนี่ยเนี่ยปิดพ่อผมพ่อใช่ไหมหลับพ่อหลับพ่อปิดสมาธิเลยบอกสั้นไหมหัวไปครั้งบ้างหัวบ้างโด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 จ้าห้ามไม่กระโดดยังจำเมื่อเราตะเพาใจงานคอยแน่ขังมกุฎราชเสด็จจำกงเกียไม่จับพระเนบอกเคลียร์โอนนาได้คอยหรือนาปรองคลองซีสมาอาช่องช่องช่องหวานช่องหวานช่องสโลว์มองสันไหมก็เพลิดเพลินนะมองไหมไอ้เก่งน้องไอ้เก่งจะโชว์เลยแม่น้องอะไรอะไรยำซัวยำซัวบอลพันไว้เหื่อยจะโชว์เลยแผลเลยแม่เราจะโชว์เลยแผลน้องดังไอ้ไม่แก่หัวจัวนะเอาได้หลายบ้านหลายบ้านใส่เข้าไปเอาได้ไหมเนาะมาดองทอเล็กบุ้ยมาดองทอเล็กแผลบอลไทยบอลสามารถหลายบ้านคือใส่เข้าไปเพลินๆนะคือมันโอ้ยแก่หัวจัวหน่อยแก่หัวจัวหน่อยช้างมีช้างหุ่นต้นหัวจัวเจ๊ช้างเป็นขดด้วยเจ้าโอ้โหไปเจอบ่อไอ้เจี๊ยบไปยังขดใช่ไหมโอ้ยบ่อไอ้ไงยังกระทำบ่อไอ้ไงรถเอาได้แต่ลงสนายขดไหมเนี่ยนั่งไงเพลินขดปะกอนขดปะพวกบ้านนั่งระบายแกนั่งแบบนี้ก็ท่าตับเพลินเพลินกิจใจไงบ่ก็เพลินเพลินไปใบเถอะประหยัดใหญ่ก็เนียงเนียงมันปะบัวอันเพลินเพลินอะไรครับผมโอ้โหโซนนั่งไงตาเตี้ยตาเตี้ยตาเตี้ยกระดมตีมวยป่ะกระดมตีมวยจ้าของชัดบ่อไอ้เถอะผ่องอ่ะบอสเซนอยู่แผนนี้บองซานมาก็ยอบานประตูทีก่อนไปเธอยอบานมาประตูไว้บองซานไปอ้าวบองชาติอะไรครับเพื่อบองแตงบุญเนี่ยอัตมันจุลชิบะแล้วแบบนี้ตาจุลชิบะนะตาครับเตรียมเจนหน้าตามวยปีไปสลูทีสลูทีสลูทีแต่หัวหอมประหยัดไงชอบไอ้เนียงของบัวอัน
มันเดียงแจ็ตเตียงเงาหมอกไม่แก่แก่เพลิดเพลินเสียวเสียวผัวเตี้ยผัวเตี้ยเล่นมาจวนแข่งย้อนยุ้ยตัวนี้โอ้โหตัวนี้หอมสั้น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 หอมชาดมนเจ้าปท่าฮะมึงชาดมนได้ไหมอ่ะนักเอมอนชาดมนชาดมนโบชาดเฮ้ยมาขึ้นเนี่ยเฮ้ยขี้จวนเวียแขนเกมาหมกใหม่นักเอนักเอชาดโบชาดจะสโลว์นะโบชาดมนอ่ะเอาจะสโลว์สโลว์มันสโลว์มันเนี่ยจำเอาชาดมนอ่ะบ่าเลยมึงบอลจังกระไรคือกระมังสันไม้ตัวตัวอันบุญประมันตุกระมังชาดกระวานประมันตุจ้าตุจังกระไรตาเนี่ยน่าจะเนี่ยโรงพยาบาลกลายโชว์มนเกจะเนี่ยชนะเตะเวียบกูดแคมจ้าน่าสาแต่มวยประตูเตี้ยเตะจังเตรียมจับดำมวยปีไปจับดำมอสานมาเลยบ้างมอสานมาสันมาจะล้อเป๊กมั้ยเราจะล้อเป๊กจะล้อเราจะล้อมันเตะอัดตื้อป่ะปล่อยมันจะล้อจะล้อเล่นจะล้อเล่นไปเล่นไปจะมันเตะป่ะเคยเสียอ้นชอบมั้ยไงเสียอ้นเสียอ้นชอบมั้ยข้างเสียอ้นเสียอ้นชอบมั้ยเนาะจ้าเราสันมาจะมาเตะจังนะเสียอ้นชอบมั้ยไหมยังนั่งนั่งไอ้อัดบานเคยฟังยังหมดแต่ตามเคยจังเสียอ้นเก็บบ้านมาประตูนะบองนังจ้าจังบ้าเลยประตูบ้านตะกรมตีปีจะทายคือตัวอักษรประตูจะบอกไปเชื่อเรื่องจังบองบองจำบ้าปีประวัติศาสตร์จะรำได้ไม่ได้ซะแต่กรมการสัปดาห์มุ่นกดตัวบ้านประตูโดยที่ให้กดชนะในแบบจังกราดโดยที่จังหวัดได้อย่างน่าก่อการปรองไพร์ระบอบบองบองคือจะโจรวมจมูกกรรมที่ยืดชนะจังมันสำคัญได้คือบองบองรอจุดพิบดีให้เขาเรียกมาแวะนั่นคือท่าอย่างจันปรามในตีก่อนนะสำคัญเรื่องชาติดังเสียอ้นอาโยตประบาลประมาณพิการที่การสับประมณ์กัดโยบาลแต่สามตุลาพิการที่เยอะคือเนชเนี่ยคือแต่ยำปอบยำอ่อนหนึ่งบ้าอะไรอย่างน่ากบองบาลจะรู้พิการที่ยิ่งออกคนบอสแบบการจะรู้ไหมรอจุดที่นี้วะนะตกลงได้ว่ามันสนุกมากเลยยังรู้ปะนะบ้าบองท่าพิการจูบกันบ้ายืนเล่นตัวอันที่จำหมายมุน
ไปจำสายยางกันเตยดิบอลบอลบอลชนะไปเราต้องเรียนมินบ้านบอลการเหยียดการไล่บอลแม่จ่าสนใจบอลแต่ได้จุดกรมที่มวยจ่าบ้าเจ้าจุ๊บนี่จะมวยแบบกระไรจะมวยนังการเล่นเกมบอลชาติในเซอุลมาจ่าสมสำราญไม่แพ้ส